ฤดูกาลนี้ปฏิเสธบ่ได้เลยค่ะ ว่าเมนูนี้เป็นเมนูยอดฮิตเลยก็ว่าได้ เห็นแบบนี้ก็บ่ต้องทายนะคะ ว่ามื้อนี้สิเป็นเมนูอิหยัง บอกเลยว่าข้าวเหนียวเบิดกระติบอีกแล้วค่ะ มื้อนี้นะคะ สาวหล้าจะพาทุกคนมาเฮ็ดซุปหน่อไม้กินกับข้าวเหนียวฮ้อนๆนะคะ บอกเลยว่าแซ่บหลาย คั่วบักพริกหอมแดงนะคะ คั่วให้มันสุก ใส่พริกความเผ็ดตามใจมักเลยนะคะ แล้วก็เอามาใส่ครกตำทุกอย่างรวมกันให้ละเอียด หน่อไม้ที่เขาเอามาเฮ็ดซุปหน่อไม้จะเป็นหน่อไม้ที่มันขึ้นยาวแล้วนะคะ ไปตัดมาเด้อค่ะ แล้วก็เอามาเผา พอเผาเสร็จแล้วเราก็เอาไปเคี่ยน เคี่ยนเสร็จแล้วนะคะ เราก็เอาไปต้ม ต้มน้ำให้มันจืด พอแต่นั้นแล้วนะคะ เราก็สิมาอูใส่กับน้ำย่านาง ปรุงรสด้วยน้ำปลาร้าจักหน้อยหนึ่งนะคะ บ่ต้องใส่หลาย พอให้มันมีรสชาติก็พอ ส่วนวิธีการซุปนะคะ ก็บ่มีหยังหลาย ใส่น้ำปลาร้านะคะ แล้วก็ผงนัวตามใจมัก เสร็จแล้วก็ใส่ข้าวคั่วหอมๆลงไปนะคะ บ้านสาวหล้าเวลาเฮ็ดซุปหน่อไม้จะใส่ข้าวคั่วนะคะ บางพื้นที่เพิ่นก็อาจสิใส่งาขาว แต่ละเปิงบ้านก็เฮ็ดกับข้าวบ่คือกันนะคะ สูตรไผสูตรมัน มักสูตรใดเฮ็ดตามสูตรนั้นได้เลยค่ะ เสร็จเรียบร้อยแล้วใส่น้ำปลาแล้วก็พริกผงจักหน้อยหนึ่งนะคะ ใส่ผักหอมเปแล้วก็ผักชี ตามด้วยหอมแดงซอยค่ะ แล้วก็ตำมาลุกคุกเค้กคุเล่คุเล่ให้มันเข้ากันเลยค่ะ บอกเลยว่าตอนนี้นี่หอมอีหลีค่ะพี่น้อง หอมห่วยๆ เป็นตากินกับข้าวเหนียวแซ่บอีหลี พอแต่นั้นแล้วก็ซิมเบิ่งนะคะ ขาดเหลืออิหยังก็สามารถปรุงเพิ่มลงไปได้ คันผู้ใดมักเปรี้ยวบีบบักนาวลงไปก็ได้นะคะ สาวหล้าจะปรุงแค่นี้ก็พอนะคะ ส่ำนี้ก็แซ่บแล้ว เมนูนี้นะคะ ถนัดกินกับข้าวเหนียว แล้วก็มีผักสดหลายๆนะคะ ทุกคน บอกเลยว่าแซ่บหลาย หน่อไม้เกิดหลายอีหลีค่ะ มื้อวันก่อนสาวหล้าก็เอาไปเฮ็ดหมกหน่อไม้ใส่หมูสามชั้นนะคะ ก่อนหน้านั้นก็เอามาแกงหน่อไม้ มื้อนี้ก็เลยว่าสิเอามาซุป มักเมนูนี้กดไลค์กดแชร์ แล้วก็อย่าลืมไปเฮ็ดตามนะคะ บอกเลยว่าแซ่บหลาย สำหรับมื้อนี้สาวหล้าขอตัวลาทุกคนไปก่อนนะคะ เอาไว้เจอกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ